阮的祈禱，予阮佇今仔日的敬拜，阮的心就充滿上帝你所共阮備辦，你的真理、你的活命，佮你的慈愛。祝福講的人、聽的人，攏平平領受上帝你的祝福。予今仔日的禮拜。我佇大學的時陣，拄著一個影響我一世人的一個牧師，伊的名叫林宗正牧師。伊拄拄佇台南大專中心咧服務，伊親像我的大哥，嘛親像我的老師。伊改變我真濟對台灣的看法。我佮我的太太，嘛是我的同班同學陳信惠，阮兩個人做伙佇1988年啊，阮受台灣基督長老教會總會的差派，就來到竹塘。29年前，阮來到竹塘，彼个時陣，這條路細細條啊，遐个厝攏是假厝啊，隔壁攏總是墓仔埔，但是這馬變做是阮竹塘鄉足媠的公園。這間教會有可能是我一輩子唯一的服侍一個教會，佇真有限的、真細間的教會，有啥種的可能性會當幫助這個社區？這間教會佇民國62年，因為工業時代，兄弟攏搬去都市啊，揣工作，直到佇竹塘這個所在，禮拜人數就漸漸少去，啊，一直攏無進步。陳牧師佮陳牧師兩位，𪜶來竹塘教會牧會了後，竹塘教會人數漸漸加添，到這陣阮有120個。啊，閣一個小小的故事就是，這間禮拜堂原本佇社區內底是，予一叢足大叢的青仔樹閘牢咧，所以社區的人對這個所在行過，𪜶攏看著一叢樹仔，啊，佮一個埕，𪜶的意識中間攏無看著有一間禮拜堂啊，佇這個轉角的所在。啊，所以後來我就佮我的長老參詳講，啊，咱的教會遮爾媠，攏無人看著，按呢欲按怎？啊，伊就去安排，共徙去邊仔。啊，阮無共伊撤掉，因為這叢樹仔有伊特別的意思。當這間禮拜堂起起來時，牧師佮牧會友做伙種這叢樹仔，幾仔十年的樹仔，伊留佇這個所在，伊是一個生命的記號。牧師是咧講人好道理的呢，所以牧師恁這阮足好人的呢，真好啊。所以一個大家長欲來管遮吼，欲來講予遮聽是敢若足艱苦，啊，這足重的啊。足生活化的，咱的教會，這個我予我感想最好就是生活化，伊攏佇咧生活中來共咱點醒，連阮媽媽都聽有啊。啊，所以阮後來有一日有一個家庭，𪜶信基督教了後，𪜶決定欲做基督教的家庭，啊，所以佇彼個中間，𪜶就有一個選擇，啊，𪜶決定欲將伊的大廳，特別是彼個公阿嬤，佮以前採神明廳，彼個神明廳彼個部分，伊有想欲共伊做一個轉變，啊，佇基督教叫做性別禮拜，這個神主牌仔的問題，囥佇教會歷史館的一個真媠的啊，這個書櫃內底，啊，佇這個空間的內底，我寫一句話。啊，我共伊講，我將我的祖先交佇永活的上帝的手中。啊，到目前為止，啊，阮有四個家庭，啊嘛真歡喜放心，將𪜶的這種的祖先來交佇啊充滿恩典的上帝的手中。啊，教會的建築有真濟小角落，攏充分咧表達一種教這個教育的工具。比如講，佇阮的壁頂，阮有寫聖經內底一句話，叫做阿加佩。阿加佩其實是所有希臘文內底咧講四個不同層面的愛內底最神聖、最無私的。啊，阮目前咧做的工作是中輟生，阮嘛向望中輟生的工作可以跟所有多元化的這種的社會福利工作可以結合。我以前是在台灣世界展望會工作，也做了蠻長的一段時間，是負責在濱海地區。在學院裡面，我覺得從牧師也學習很多，像比如說莊牧師是領受異象的，那執行者是陳牧師。那在陳牧師總是會告訴我們說，把最好的給神。所以，我們常常都會，我們都會，即使沒有，我們仍然去做它。我們會有這個學員，事實上，莊牧師過去也有，他有大概有分享，主耶穌就是跟他的門徒說：說你要讓小孩到我這裡來。那另外，主耶穌也講說，你們坐在那至微小的身上，就是坐在我的身上。這些孩子啊，他們的生命在一開始就遇到一些困難，他們的不管是他們是經濟或是家庭的弱勢，各方面的弱勢哈，他們都是那至微小的，所以我們坐在他們身上，其實就好像坐在主耶穌的身上。其實我本身我不太愛讀書，然後我比較愛玩，所以我一年級就進來這裡了。像基本的學科一定會有，在這裡不一樣的課程就是我們有拼布課，也算是一個家政課。我們這裡的話就會安排鋼琴或者是爵士鼓。其實我們要什麼課程的時候，我們可以跟老師討論，然後如果老師覺得 OK 的話，就會幫我們安排。其實都是可以溝通的。自然教會是一個啊心靈之家，心靈之家啊，所以我們希望是一個讓人能夠尋找到生命的教會。我們會把這一群孩子就看成好像是我們自己孩子一樣了。予健康的人佮無健康的人，所有人攏會當生活在一起。我想這就是一個大家庭的一個觀念啊，這是一個很大的夢，但是我相信這個夢是可以完成的。為義診開始延伸一寡工作，上蓋大的工作就是彼個身心障礙者的照顧。我是民國1995年的時候到主堂教會的，啊，我在這裡受到很多真理的教導，啊，還有讓我的心哦到這個教會，其實我是感受到很得接納，啊，那種心是重新得力哦，重新得力，而且在這個教會當中，我覺得它是一個充滿愛哦，充滿愛，而且有接納的一個環境哦。坦白講，當時的我有一點仔心裡有一點仔問號，我想講，欸，我有行過足濟教會，其實𪜶彼個年代對身障者無障礙的認識可能猶無遮爾充足，所以當時我是抱著這個啊，抱著這樣的一個心，我想欲去德堂教會看這個牧師是毋是佮我仝款是身障者，所以佇彼陣我開始佮我的太太啊，每一個禮拜攏著對雲林的所在開車來到德堂教會，開始彼陣佇德堂教會的聚會。啊，因為做這个身心障礙工作，延伸做這馬，有𪜶有佇外面成立一個協會，愛加倍的協會內面，嘛有做真濟，已經照顧200幾個殘障的人，啊，真感謝上帝，這攏是上頭啊吼，看袂著，竟然會當按呢來發展。 28年佇德堂教會生活的過程，我感覺這個教會最大的特色就是以馬內利的教會。佇聖經內底有一句話，哈該書第二章第九節，伊講：這個禮拜當後來榮光欲贏過前的榮光，但是閣較重要，閣落這句，上帝講：佇這個所在，我欲賞賜平安。我感覺德堂教會是一個會當予人揣著平安的所在，這個教會嘛是上帝平安充滿的所在。